โรเบิร์ตสันในใจแท้โดยสารเรื่องมวยนี้ทั่วเอมานูเล่นยิ่งๆเปิลเมอร์บาลโดยมุ่งติดเฮยกีฬาโกแอนดรูว์โรเบิร์ตสันในกรมห้องกระห้องลิเวอร์พูลบันทึกเล่ดังแท้ปัจจุบันเนี่ยคอมโทรวิสัยกลาบาดตรวจหาบาดบอกเพียบสบายรีรีเปิลตุสนาการประกุดบาดเทียบตัวหนึ่งปีอัตยตะการสายการปีรูปนี้ก็บ้านมันเจ็ดแดดแท้นี้คือโดยซาเตบาลตรวจปัจจุบันปึงไอเตลวิดีโอจมลุยอัญญากันดาล VOA คลังเปิงกอบจวนการปีเปิลทำไมเมื่อรวมกรมเจมมิลเนอร์ก็บ้านมังฮอสามมุยนั่นเลือกประปอนซับไซต์แต่ตรงตัวหนึ่งปัญหา VAR นี่ผ่องได้ขณะสามมุยนู้นมีอัตยในแท้วิกูตดอลเปิลเฮย์ได้ปุยยงตรบกาปิพิษาโดยเจลเล่ต้นต้นนึงปัญหาวีเอโอหายขย่มก็เหมือนแมนจิมนุแต่เนี่ยกลได้เกิดหาเนี่ยคอนโทรห้าอ้อจำหน้าบารอมเลือกวิสัยกระลาบาลตอนในเปิลปัจจุบันนี้ผ่องได้มันบังอองยูกลายเป็นบ้านคืนซาบอมเมื่อรวมกรมโรเบอร์สันก็บ้านบังเจงปีจะบอบตอลคลุ้นผ่องได้หาเอาไว้เดมินเนอร์นี่เย้คือซาเตจิปีขนมเจ็ดได้ขย่มหนึ่งเนี่ยคอนโทรจังนี่เย้แต่ขยมนังเนี่ยกอมโตรเพจร้านคือมันเป็นเจ็ดจมุ่ยนังวิสัยบาลตอดในเปิลปัจจุบันหนุ่มเลยโลกมันแถมแท้เล็กม้วนบาลออฟไซด์หรือก่อนคือเตยสำหรับเจ็ดเพลียมเพลียมแต่เปลี่ยนนี้ปุ่ยยื่นเตยลงจำปีตะใบเนี่ยตีเติบดังปีละตะพอลเนเปิลวีเออร์เมนวอร์ตเมนเลอร์ตีเลียนขยมทุลับเกิดแท้วีนังปลอดเพียบกันตั้งยิ่งสู้ดอลปุ่ยยื่นประตูใบเจือกมหจกงแต่งแต่กัดมีดในเปิลดับบงดับบงแต่เปลี่ยนนี้ปุ่ยยื่นลงจำอ่อนยิ่งเปิลดับประใบชนะหายแต่ VAO នៅតែបង្កកំហុសដដែលដដែលនឹងមិនមានការកែប្រែតតែសោះមែនឆេស្ទ័រយូណៃតេដត្រៀមកងសគូមួយជាស្រេចបើសិនតាមទិញសិនចូលមិនបានជោគជ័យក្រុមបេសាយក្រហមមែនឆេស្ទ័រយូណៃតេដត្រូវបានគេដឹងថាកំពុងតាមទិញក្លាករជូដិនសែនជូជាច្រើនលើកច្រើនសាពលគឺធ្លាប់បានដាក់សំណើទៅកាន់ក្រុមបូរីសិនដតម៉ាន់2ទៅ3លើករួចមកហើយតែសត្វតែត្រូវទទួលបានការបដិសេធទាំងអស់កាលពីពេលថ្មីថ្មីនេះគូលឺលីហៀងលីហៀងដែលថា Manchester United នៅមិនទាន់ដាច់អាឡៃនៅឡើយចំពោះការតាមចោះកងត្រាជាមួយ Jordan Sancho តែទាំងទាំងនឹងនោះពួកគេក៏បានត្រៀមកងសគូមួយផងដែរប្រសិនបើការតាមទិញ Sancho នៅតែប្រព្រឹត្តទៅបានដោយការលើកមុនយោងតាមការចុះផ្សាយពី Mundo Deportivo បានឲ្យដឹងថាម្ចាស់ដី Ultra Ford អាចនឹងចាត់ទុក Osimhen Dembele ជាគោលដៅសំខាន់បន្ទាប់ពី Sancho ខណៈពួកគេក៏ធ្លាប់បរាជ័យក្នុងការចុះហត្ថលេខាជាមួយ Barcelona កាលពីរដូវក្តៅមុនផងដែរប្រពន្ធដដែលបានបន្ថែមថាក្រុមអ្នកមានបុណ្យ FC Barcelona នឹងយល់ព្រមវាយចេញ Dembele ប្រសិនបើទទួលបានថវិកាយ៉ាងតិច70លានអឺរ៉ូពីការលក់កីឡាករបារាំងនេះក៏មានន័យថា Barcelona សុខចិត្តខាតប្រមាណ30លានអឺរ៉ូព្រោះកាលពីឆ្នាំ2017ពួកគេបាននាំដេមពេលេមកទឹកដីខេមនូក្នុងតម្លៃខ្លួនប្រមាណ105លានអឺរ៉ូឯណោះកូនក្រុមអាត់លេតិកូម៉ាឌ្រីតមួយរូបរំពឹងថាអាចផ្ដួលម្ចាស់ពានរង្វាន់អឺរ៉ុប6សមាជិកក្នុងវគ្គចែកពូល UEFA Champions Leagueការប្រកួតរវាងក្រុមអាត់លេទីកូម៉ាឌ្រីតនិងក្រុមយ៉ាអាឡម៉ង់បាយិនម៉ូនីកនៅក្នុងវគ្គចែកពូល UEFA Champions League នឹងត្រូវធ្វើឡើងនៅរំលងអាត់លេទីឈានចូលថ្ងៃពុធវេលាម៉ោង3ទៀបភ្លឺមុននឹងឈានដល់ការប្រកួតខាងលើកីឡាករកូកេរីសរ៉េកសិននៃក្រុមអាត់លេទីកូម៉ាឌ្រីតបានទម្លាយថាក្រុមរបស់លោករំពឹងថាអាចផ្ដួលបាយិនម៉ូនីកនៅក្នុងការប្រកួតមួយនេះត្បិតពួកគេបានចំណាយពេលវឹកហាត់អស់រយៈពេលជាច្រើនដើម្បីតែផ្ដួលម្ចាស់ពានរង្វាន់ UEFA Champions League 6សម័យកាលប្រតិកម្មសន្និសិទកសែតមុនការប្រកួតគូកេនិយាយថាគ្រប់យ៉ាងគឺសម្រាប់ទៅលើការរកក្របបាល់តែប៉ុណ្ណោះហើយពួកយើងបានខិតខំវឹកហាត់អស់រយៈពេលជាយូរដើម្បីផ្ដួលបាយិនម៉ូនីកបាយិនម៉ូនីកមិនធ្លាប់ទទួលបរាជ័យក្នុងព្រឹត្តិការណ៍ UEFA Champions League យូរណាស់មកហើយហើយខ្ញុំសង្ឃឹមថាការប្រកួតមួយនេះនឹងផ្ដល់មេរៀនបរាជ័យជូនពួកគេទៅចោះមិនត្រឹមតែប៉ុណ្ណោះនៅពេលត្រូវចោតសួរថាតើអាត់លេតិកូម៉ាឌ្រីតធ្លាប់គិតពីការឈ្នះពានរង្វាន់ UEFA Champions League សម្រាប់រដូវកាលនេះដែរឬទេគូកេឆ្លើយតបយ៉ាងខ្លីវិញថាពួកគេគ្រាន់តែចង់ផ្ដួលបាយិនម៉ូនីកសិនប៉ុណ្ណោះនាពេលនេះលីហៀងលីហៀងថា Manchester City ជួលប្រជែងតោខៀវ Chelsea និង Manchester United តាមទិញយុវជនមួយរូបកាលពីពេលថ្មីថ្មីនេះមានលេចលឺចចាមអារ៉ាមថា Manchester City បានប្រកាសចូលប្រជែងជាមួយគូបដិបក្ខ Chelsea និងក្រុមតកូល Manchester ដូចគ្នាក្នុងការតាមទិញខ្សែបម្រើការពីវេក្មេងមួយរូបគណៈយុវជនរូបនោះគឺ Denis Zakaria បើតាមការឲ្យដឹងពីអ្នកយកការល្បីឈ្មោះ Fabrizio Romano បានឲ្យដឹងថា
มูลเหตุเดนนี้ไออันตงเจ็ดกรมเยอะดอตเบย์เนอร์อังเล่ออยตามเต็งรูปเกนูคือโปรตีกลาโกสวีคือเจจิมไนต์ดอทอมมุ้ยในขนมกาจุยไอกรมบัวเสียมอนเชงเลนเบย์ลังตัดดอทเวจจ์ปูยูฟาแชมเปี้ยนลิงรีแอมมูลเหตุไดแมนเชสเตอร์ยูไนเต็ดจังบ้านเดนนี้คือเดือนสัปดาห์ปุ่กีตระการกลาโก้สำหรับเตรียมจุ่มนุ่ดดมในบอลเนมันแชมาทิงได้หนึ่งเชียนโจลไว้สามสิบใบชนะในจังหวะเดียวกันนี้ขณะแมนเชสเตอร์ซิตี้วิ่งก็เมียนกู้บอลน้องโดยคณิพองได้คือเตรียมสำหรับจุ่มนุ่ดดมในบอลกลาโก้เฟอร์นันดิโญได้เมียนไว้สามสิบแปดชนะต่อเฮยโดยไล่กรอมเต้าเคิลเชลซีวิ่งเมียนแฮตพอลเข้าปีกรอมทั้งปีบันติงโปลคือปุ่กีจังบ้านแซบอมราไว้สามสิบบนชนะรูปนี้กลอยปราเจย์ขนมกาจอกองตราจมูกแซบอมราดิคลันไรในกรอมเวสต์แฮมนังแฮตพอลมูตินคือเตรียมสำหรับดับบอลบอมราผ่องได้บอลต่อไปลื้อเลียงเลียงปีกาจองจะใช้ระบบแอนโกโลเกนนังจอร์จดิโญปีตึกได้สแตมฟอร์ดบริงลิเวอร์พูลเตรียมใจลุยซอด39เหรียญพาวด์ตีนยกดาราชนามกรมเรือมตรีมเนียขนมค่ายมักราขังมงกรมห้องกระห้องลิเวอร์พูลตะวันกรีกาแทะกระปงเรียบจอมทัวร์การเดินทลายจำนวนหนึ่งจำนวนตึกประประมาณ39เหรียญพาวด์สำหรับสายกาปีเอเดอร์มิลเลอร์ตาวระบบกรมเรือมาดริดขนองไข่แมกราข้าหมกนี้จะแสดงปัญหาระบบระบบกรมลิเวอร์พูลกันแต่อกรอเตอร์อกรอเตอร์โดยซาเตโจโกเมจิกาลาโกมันแอบเสียงเตียนแดนนังเตอร์อวัตเตมิโนเจเปิลยูบอลต่อไปเตอร์บงคอมจัดเวกการคล้อยระบบจังกุ้งถุนทงโง่มันแต่ปนน้องโกเมกบันโจรวมจมุยกลาโกเวอร์กิลเวนดิผ่องได้ขนมเนียมจีกลาโกอาจอวอร์ตเมียนสำหรับระดับการเดินเสร็จสั่งหายกรมห้องกระห้องลิเวอร์พูลเปิงแท้ผู้เกณฑ์หนึ่งเตยโจลตีปซาดอกโดกลาโกนิกให้แมกนาคาหมกนี่สำหรับสวัยโรคจมเรือแซกาปีกันดาลทำไมมันแอบเสียงเตียนยังนามเองโยตามระบายการมุ้ยเนื้อประเทศเอสปานบ้านบางไฮอย่างดังแท้กรมบอลเลิกเจอกันคลอปบ้านเฟอร์กากำหนดอัตสัญญาณเตลือกลาโกมิเลตาได้เจจุมเรือกูอายุเจ็ดตุกดับมพอดมวยบรรทออปิกแซกาปีสินชีพเปรเซรุปนี่หากกำปองจูโปรเตียเพียวลำบากอย่างคลังดำใบตุตุลบ้านออกกาบังหันขลุ่นนครมรุ่นมาตรินจับตังปิปเตมอปิกรอมเผิดโตนครน้องไข่กระดาชนำปีปอนดับประมวลเมาเลยปีนี้เวทระบันกิโยลเตียท่ากรมห้องกระห้องลิเวอร์พูลก็กำปองเรียบจำสำนักตึกประจำนวนสามสิบประมวลเหรียญพาวน์สำหรับมิเลต้าผ่องได้ประตูใบจีกรมเรือมาตรีตระบันกิโยธาเตรียมคลุนรู้จิตใจขนองการเรียงกลาโก้ไว้มาภายปีชนามรูปนี้มันเอาจากเจงเนื้อเปียกันดาร์เดอร์กาลนี่ก็ดอยกูเป็นเจ้าพังได้ทำมิเลต้าบ้านบางแห่งคลุนเตรียมตะใบประกวดปนนอสำหรับกรมบอลโลกซินเดนสีดานาร์เดอร์กาลนี่บอลต่อปิดแต่เคยวิจิมิเอ็นโควิดดอปรำบุญ